It's like this, you never give up, you know, so. สวัสดีครับวันนี้จะพาไปดูการแข่งขันฟุตบอลรายการ Thailand Youth League ฤดูกาล 2018-2019 รุ่น U13 กันครับWe play like this, ใช่ไหม Some point, and he back up ไปแล้ว pressing, play back up ไป pressing. So if the striker move here, in this zone to receive the ball, if the striker move here to receive the ball, dangerous for us. Okay, so okay, if they buy, okay, choice number one, need number one. If midfielder buy me die, and here, okay, and he move, and he.Yes, yeah. The in the life of football is like this. You never give up, you know. So sometime happen we lose one goal. Sometime happen some mistakes, but you need to never give up and then come back again. And then like the players do today, they come back strong and then they show they have quality. They show they have spirit and they have heart for play.And then I am very proud of the players today in the game. So I hope the next week the players come back to train very strong for the next match we fight again to win. 4, 5, who is the last one? Go, keep the keeper. If you have the free kick, all right? Free kick here. If they say 4 player, number 1.Kai, okay? Number 2. Number who? Number 5. Okay. No, you may die. No, you may die. Chinai. Number 4. Number 4, okay? Number 4. Your number. My leg. Number 3.3, again, 3, okay, Captain, hey, the wall, free kick, direct free kick, okay, you number 2, number 3, my left defender, 22, okay, you number 3, huh? Okay, number 4, number 10, okay, you number 4 in the wall here.If they need one more, you come, number 4. If goalkeeper ball, hack on, you, last one, you move. Okay, number 4. Coach, am I? Okay, go ahead. Don't lose the time to talk to referee, okay? Leave me to talk to referee. If you lose the ball or something, hey referee, blah blah blah, the ball by noon. May I go run back and then I speak with referee, no problem, okay? Come on, eh? Play easy, two touch, control, pass and move. Pass the ball and move, okay? Come on, guys. Keep the ball, eh? Keep the ball stay back. What's your job, eh? What do you do?Ania, that side, defender, okay. But they have pressing, okay? I need to call me pressing, but I need me born. You, stay here. So you move a little bit, they make the ball for you, okay? You pass back, and you run again. Hop, 1, 2, okay? Keep, yeah, you do. I need me born. Pass the ball, medai, pressing, maleo. Two, pass the ball to Kai.Don't lose the ball. Put your body. Look back. Put your body. Put in control. Okay? Control the ball, DD. Very good, guys. Come on, huh? Okay. My keeper. Speak all the time, huh? Badu. Good, huh? Good.
Hey!
Good.
ครึ่งเวลาแรก35นาทีครับเป็นมีเห็นซิตี้ออกนำราชบุรีมิตรผล FC 1ประตูต่อ0ไม่เป็นไรพี่ถ่ายได้เลยไปไปปาโจปาโจเฮ้ยเฮ้ยทำไมเนี่ยปาโจ
ขยับดูสินครับตัดลิมิตผลเอฟซีเปลี่ยนทุ่งเล่นหมายเลข5นักพลัดจบพักดีออกและแก่มาได้จบแต่พิชิตใจเย็นแสงเล่นแทนไปไหนก่อนมาชูคลาสไหวเสมอได้ครับไหวเสมอได้เลยเพียร์ไหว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 ไ
ไม่ไหวนะดูอันนี้เนาะอันนี้ซ้ำคนยูสเตียร์ซ้ำคนเก็บเพลงที่กดอันนี้ไฟได้อันนี้ไฟได้บัตรซ้ำคนไม่ได้โอเคซ้ำคนในอันนี้ไฟได้ไม่ได้ไฟได้บัตรซ้ำคนโนรู้สึกดูโอเคต้องหันไปหาพ่อกายด้วยคุณกันเนี้ยได้อ่ะ
ว้าวยังไม่ได้วอร์มไหมไม่เป็นไร no foul no foul ได้เลยไอ้ติ๊กไอ้ติ๊กเขาจะอัดฉีดแล้วบ้างไงคุยกันเถอะเอาดิเอาเก็บคนละชุดครับเขาจะให้ 5,000 ไอ้ติ๊กอ่ะหมื่นนึงเลยไอ้ติ๊กสองคนหมื่นนึงเอาดิเฮ้ยอย่าทำแบบนั้นเด็กเลยไม่ดีเหรอโอ้ยทำแบบนี้ no foul ทำดีดีโอ้ยไอ้ติ๊กเร็ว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 ไปเดี๋ยวนู้นใช่ใช่ไปเดี๋ยวนู้นไปใช่ไม่เป็นไรไม่เป็นไรการขอโทษการขอโทษการไม่เป็นไรขอโทษการยังมีอะไรลูกไม่มีอะไรใจเย็นใจเย็นเฮ้ยดูโทษการดูโทษการขอโทษการเราบอลได้เปรียบอยู่ไม่เป็นไรไม่เป็นไรขอโทษการใช่การโทษมาทำมาทำมาการใจเย็นวันนี้เปรียบอยู่พีเตอร์พีเตอร์เบสไซด์โอ้ยเป็นหนุนไม่เป็นไรไม่เป็นไรไม่ออกได้โอเคโอเคโอเคพีนาพีเตอร์พีเตอร์กลับไปกลับไปกับพีเตอร์โอ้ลิเตอร์ you play here you กลับมา you play some สี่สามสามไม่มีบอลดูหนึ่งสองสามแล้วก็หนึ่งสองสามไม่มีบอลไม่คนที่ไม่มีบอลมิเตอร์ลงมาสามสามตัวสามชายอีฟมีบอลโอเคอันนี้ go up โอเค go up สี่สองสี่โอเคไหมเดี๋ยวเส้นโอ้โหโทษที่ไหนไม่มีชุดอันนี้โอเคมันนี่มันนี่ดูดูดูใช่ no problem so you need shield if this guy any fight do I have a three player you cover Nidia do you cover Nidia any fight do it any fight die and let him beat him do we have new song some one to defend if they won okay any beat Liu Liu okay.คนมันยุ่งแบบนี้หมดแล้วเปลี่ยนมาเร็วโอเคไหมคุณชายไหมโอเคไงพูดพูดห้องห้อง Hey now we have a good chance now to score Hey hey try to pass the ball for them right Hey look oh do the ball here the ball behind the line here to Kai or to Litter inside the box okay try to put the ball thereOh, Nale, if the ball stay here to the side, I won't cross because I have two strong balls, Nung, so, Nung and Song Kwon is in ball. Be born. Come on, because I have two players. No, if I have ball Kwa, Chinayo, Flu, if you need born Kwa, you stay here, Nung, Song, Song Kwon. I need cross, I have three players inside three.If you money your bond, you chini, you come alive. Jama, you come in heavy three playing side. If nani me bond, cross one, two, three. In number 10, here, four player. Hey, sip Hanaji, game more now. 100% lane, okay, man? Okay, good. No lose the goal, huh? No lose the goal. You and you, some bond, come in you. Some bond, no lose the goal. You. ได้ซัมคอนสตรองแบ็คสตรองโอ้เลนเลนดีดีโอ้มาร์คดีดีเอ play he play second midfield or number one midfield number how number who he play strong or they play quality อุเทเลนอุเทไม่ strong เลนดีดี but this one เลนดี strong โอ้ play goodโอ้โหเฮ้ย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 เ
เบอร์ใช่ยาวอย่างเดียวเบอร์มูลิเตอร์โน้ฟาวเฮ้ยหลุดถือว่าแล้วฟาวอีกแล้วเต็มที่ฟาวตลอดใกล้ใกล้ยิวเตปุ๊บได้โว้ยเล่นมือด้วยไม่มีแขนเฮียอย่าฟาวอย่าฟาวอย่าฟาวเราเดินไม่ได้แล้วกันไปบอลมีช่องไปเลยไปไปฟลุกเออเดี๋ยวมาครับองไปฟลุกเออเดี๋ยวมาครับองดีมาได้อ้าวเช้าเอ้ยกลับมารับฟลุกปิดใช่ปิด15ชื่ออะไรเนี่ยว้าวๆขโมยฟลุกขโมยฟลุกโอเคแล้วเยี่ยมตรงเฮ้ยต้องใช่เดบอลที่นู้นอยู่ stay there ฟาวเออฟาวเออเรามั่งเฮ้ยปาดใช่เต้เอาไว้ตรงนี้เลยโอ้โอ้ใช่ยูเรียบร้อยอีกแล้วเฮ้ยนั่งก้นโอเคนู่นเซ่เรียบร้อยใกล้ประตูใกล้ประตูต้องให้เออนั่นแหละนู้นดูกล้องเรียบร้อยทำอะไรเฮ้ย just happy my friend come on เฮ้ยVery good, you done. Good for the kick. Very good. พี่ครับยืนได้ไหมขอบคุณครับโอ้โหเย้ pass back เยี่ยมเลยว้ายไปวาไปโอ้ยฟาวให้ฟรีเอ้ยเฮ้ยโน้ฟาวไม่ฟาวเลยโอ้โหI owe midfielder. He's strong. Who must play more strong? Yeah. Ask for him. Who midfielder? Who play more strong? Who is more strong for defend? For defend. I need you. Okay. One, two. Jai. Plus. เทคนิคอย่าลุยริมเส้นกับเส้นเกินเทคนิคบอลมาเลยลุกมาเลย
Come, boy. You defend. You might play mark. You might play too much. Defend the out. Head into floor. Head into. แสงสุกออกแล้วไปแล้วไปแล้วส่งหมายเลข17วาริตับตังเงินเงินเงินทำแล้วทำแล้วไปนู่นไปนู่นไปนู่นไปโอเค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 โเออขนาดซ้ายมาไม่ฝั่งนี้อ่ะเฮ้ยโอเคมานี่มานี่เดบอฟ for you เดบอฟ for you ไอ้ย่าเฟสเฮ้ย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 เฮ้
ว้าวไม่ร้ายลงมาเวลาการแข่งขันครึ่งเวลาหลัง4นาทีมาเร็วมาเร็วไปหน้าเฮ้ยลงเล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 ยล
เป็นลูกเบิร์ดเยี่ยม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 มาเข้าแม่เข้าแม่เลื่อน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 ใช่มุ่ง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 Bangun, bangun, bangun. Hey, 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 hey,วันนี้วันตัวไม้นู้นเลยเป็นเนตนะใหญ่ทะเลเลยหน้ามาเลยหน้ามาเลยได้ได้มาเลยไม่มีไม่เตะไม่มีไม่เตะคุณมาซ้อมเออไม่เตะอะไรสูงแต่ว่าไม่ไม่เตะไม่มีอะไรลงนิดเดียวอย่าเฝ้าปังเลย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 เฮ้ยจะเล่นทำไมบอลน้ำอยู่จะเล่นทำไมเนี่ยตั้งเล่นดึงเวลาไปดิผู้ดาวเอาแล้วหมดแล้วทุกคนติดตามติดตามติดตู้แล้วก็ขอครับยกมือเป็นกำลังกับนักกีฬาทั้งสองทีมอีกครั้งครับGood job, good job. Good job, man. Good job. Come on. Oh, it's a good job. Hey, very good, man. Good job. Amazing, God. Oh. We will fight together. This is the one. We are the champions.
ป็นไงบ้างครับวันนี้เก็บ3แต้มครับ3แต้มครับยากไหมยากอยู่ครับยากเย็นเลยเนาะครับคิดว่าเสมอพอไหมวันนี้ไม่ครับตอนเสมอ 1-1 เป็นไงก็อยากได้อีกลูกนึงครับดักลาสมาคุมให้โอเคไหมโอเคครับโอ้ดีใจเลยเนาะครับผมสุดยอดเลยเนาะครับแล้ววันนี้ตีหนึ่งประตูต่อ2ครับเป็นไงบ้างวันนี้โอเคครับเหนื่อยนิดหน่อยอันนี้ยากกว่าเกมที่แล้วเนาะกดดันมากเกินไปแล้วก็รวมถึงสภาพสนามซึ่งเล็กแล้วก็กันดารนะแล้วก็โดยรวมก็โอเคเนาะยังแค่เรียกกันหนีแค่เรียกกันหนีความตายมาได้เลยเนาะพลิกกันดินเลยTell them when we lose 1-0, I sabai because I believe the guys. I know we play better than them. We have 7 chances. They come one and make one goal. But in second half we show we power and we take 2-1 and shine another game. Tutukon, Dimar.ตอนเราโดนน้ำ 1-0 อาการก็ไม่เครียดไม่อะไรเพราะว่าเกมเราสู้ได้ทุกอย่างเราเล่นได้ดีเขาทุกอย่างเลยหนูทุกคนสู้ใช่ไหมครับโอเค guys congratulations very good I'm very happy today with your personality okay enjoy put something okay then yo วันนี้โอเครับชัยชนะไปแล้วเดี๋ยวใครจะกลับบ้านกับผู้ปกครองได้แล้วก็เดี๋ยวจะโทรศัพท์ขึ้นรถจะโทรศัพท์วันนี้ดีละที่สมอรถเจอกันพรุ่งนี้ใครกลับมาตอนเย็นถ้าใครจะไปนะใครจะกลับรถบัสก็ขับรถบัสแล้วก็เจอกันวันจันทร์ตอนเย็น4 โมงเย็นเหมือนเดิมเราไปเรียนแล้วก็กลับมาโอเคปรบมือตัวเองก่อนAbout the game today. Yes, today we start the game very good. Now my players having maybe 7 or 8 chances to score, but we no put the ball inside net, and then we lose one goal. So in the first half we lose 1-0, but I believe the players, I believe in the quality of my players, and then we come to second half and then we change 2 or 3 players and then we come back very strong and then we make 1-1 and then in the last few minutes we come strong and make 2-1. So the congratulations for the players because they do his best, and then I am very happy today. Thank you very much.กลายเป็นไรตะคิวครับเจ็บตรงไหนครับเจ็บตรงไหนน่องครับนั่นแหละส้มทนเล่นอยู่ใช่ไหมดีใจไหมวันนี้ก็ดีใจสุดครับโอ้สุดยอดเลยเนาะไม่เหลือเชื่อนะเกมฟุตบอลเป็นไงเนาะครับสุดยอดจริงเย่มีอะไรจะพูดไหมก็ฝากถึงแฟนนะแฟนนะครับที่รักนะครับฝากติดตามผมด้วยนะครับลาบุรีอะคาเดมี่นะครับในเฟซบุ๊กผมครับลุงดาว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 ภาพนิ่งเหรอภาพอะไรนะภาพนิ่งใช่ไหมด้วยดีพี่สองคนสองคนใครเติมยอดมาเลยยิงน้องมาให้ในกล่องพี่ทำได้ดีครับทุกคนก็ทำได้ดียังวันนี้พอใจกับฟอร์มตัวเองไหมก็ไม่ค่อยพอใจเท่าไหร่ช่วงแรกไม่เท่าไหร่นะจากช่วงหลังเนี่ยโอเคเนาะครับดีใจครับที่ทีมชนะได้ตอนแรกที่โดนนำ 1-0 ก็พลิกกลับมาชนะได้แล้วเป็นไงคิดว่าตอนโดนนำอยู่อ่ะตอนตีเสมอจะจบเกมแล้วได้ยินเสียงว่าทด4นาทีอ่ะ
คิดว่าจะกลับมาได้ไหมกลับมาได้ครับคิดว่ากลับมาได้ใช่ไหมครับนี่เราหนีความโกงความตายมา2แมตช์แล้วนะครับเมตช์ต่อไปไม่ได้นะต้องเอาเต็มที่เนาะโค้ชแก้เกมยังไงวันนี้ถึงกลับมาได้ก็เปลี่ยนตัวผู้เล่นลงมาครับเสริมเกมลุกได้ดีครับก็สามารถทำประตูได้มันมีอะไรฝากถึงผู้ปกครองแล้วก็เพื่อนๆหรือใครก็ได้ฝากถึงพ่อก็ได้ก็บอกก็อยากจะบอกพ่อว่าทำแบบนี้ก็สามแต้มได้กลับบ้านที่ราชบุรีเราหนักแต้มค่ะโอเควันนี้เด็กราชบุรีโอเคเล่นตามระบบเล่นดีมากชนะ 2-1 ถือว่าวันนี้สุดยอดแล้วเพราะว่าเซนเตอร์ตรงนี้วันนี้ไม่ค่อยสบายที่ลึกๆแล้วผมเช็คมาแล้วค่อยสบายแต่วันนี้เขาตัดเกมได้ดีมากก็11คนนี้ถือว่าเล่นเข้าขาดีครึ่งหลังนี่ถือว่าทำเกมได้ดีมากแก้เกมดีมากโค้ชชุดใหญ่ชุดนี้ใช้ได้เลยครับผมขอให้เด็กๆประสบความสำเร็จได้แชมป์ยูลีกรุ่น13ปีปีนี้ราชบุรีมิตรผล FC ได้แชมป์แน่นอนครับผมกูพูดไปแล้วกูพูดไปแล้วอะยังเกมวันนี้เป็นไงครับแต่ยากพอสมควรครับไม่ยากเลยนะไม่ใช่ยากธรรมดานะยากมากนะยากมากเลยครับพอคิดว่าเสมอแล้วเราคิดว่ายังชนะอยู่ไหมคิดว่าชนะอยู่ครับโอ้โหจิตใจต้องจริงๆอ่ะมันเป็นเสน่ห์เลยเนาะครับเวลารู้สึกไหมเวลามันตีเสมอมันชนะในนาทีสุดท้ายนี่รู้สึกแล้วเป็นยังไงดีใจมากเลยครับกายเป็นไงบ้างวันนี้เจ็บเยอะไหมลูกเยอะครับหลายจุดเลยครับหลายจุดสะโพกน่องแล้วก็ข้อเท้าครับหัวใจอ่ะหัวใจเรายัง 100% อยู่ครับนี่เราได้ใบเหลือง2ใบ2นัดติดแล้วนะแล้วเราคนที่ได้ใบเหลืองเนี่ยเป็นประสบการณ์ไงแบบเวลาเราจะเข้าบอลเนี่ยเราคำนึงถึงไหมต่อไปเราจะโดนใบเหลือง2คิดถึงตลอดครับเพราะยังไงรู้แล้วยังไงก็ต้องโดนครับวันนี้รู้แล้วยังไงก็ต้องโดนเพราะผมเล่นแรงครับก็ถ้าบอลเบาลงครับก็เล่นที่บอลอย่างเดียวครับช่างมันครับปล่อยครับปล่อยไปเลยครับชัดเลยครับตามเกมไปครับเดียวแล้วสวัสดีครับอย่าลืมกดไลค์กดแชร์กด Subscribe กันด้วยนะครับ